ดีเจ้า วันนี้ป้าจะมาปอกหรือผ่าชมพู่เจ้า เนี่ยเจ้า ได้ชมพู่มาสวยนะเจ้า จะผ่าเป๋นกีบเนาะ จัดจานเนาะเจ้า เตรียมผลไม้หื้อคุณลุงอีกแล้วเจ้าวันนี้เนาะ ป้าได้เตรียมน้ำเจ้า น้ำเปล่าแล้วเจ้า ป้าจะใส่เกลือลงไปนะเจ้า เพื่อบ่หื้อชมพู่ดำนะเจ้า นี่เจ้า เอาชมพู่ใส่ไปเลยเนาะ มาบอกเคล็ดลับกั๋นนะเจ้า ถ้าเพื่อนๆ เปิ้นทราบแล้ว ฮู้แล้วก็ผ่านเนาะเจ้า บ่เป๋นหยังเนาะ โอ้ยเนาะ รถโฆษณาก็ผ่านหน้าบ้านเจ้า ขอโต้ษเพื่อนๆ ตวยนะเจ้า มีเสียงแทรกเข้ามานะเจ้า ชมพู่หวานกรอบๆ นะเจ้า แช่ไว้ก่อนนะเจ้า แป๊บนึ่งก็เอาขึ้นได้แล้วนะเจ้า ขึ้นได้เลยนะเจ้า ชมพู่หวานกรอบนะเจ้า ไม่ดำนะเจ้า เสร็จสรรพเรียบร้อยแล้วนะเจ้า ชมพู่ คลิปนี้ไปก่อนนะเจ้า แล้วปะกั๋นคลิปหน้าเจ้า สวัสดีเจ้า